హాయ్ ఫ్రెండ్స్. ఈ మధ్యకాలంలో నేను బయటికి ఎటు వెళ్ళట్లేదండి, పార్టీస్కి ఫంక్షన్స్కి గట్లా. ఎందుకంటే వెళ్ళిన ప్రతి చోట శ్వేత లావైపోతున్నావు అంటుంటే చాలా బాధేస్తుందండి. కానీ కొన్ని ఫంక్షన్స్ అటెండ్ అవ్వకుండా తప్పదు కదండి. అలాంటి వాటి కోసమే నేను మంచి మాస్టర్ ప్లాన్ వేశాను. ఏంటంటారా? ఇప్పుడైనా నేను తినకుండా మానేసి సన్నబడిపోతాను అనుకుంటున్నారా? అంత సమస్య లేదండి. అలాంటి పనులు నేను అస్సలు చేయను, నా వల్ల కాదు. ఏం చేస్తాము అని అడుగుతారా? ఏం లేదండి, ఒకటి గోల్డ్, వైట్, బ్లాక్ బ్లౌజెస్ ఇలా కొంచెం లూజ్గా ఫిట్టింగ్ చేయించుకొని కుట్టించుకుంటాను. అవే 3 బ్లౌజులు అన్ని శారీస్ పైకి సెట్ అవుతాయి మ్యాక్సిమం. అవి వేసుకొని వెళ్తే చూసిన వాళ్ళందరూ, ఏం శ్వేత లూజ్ అయిపోయే బ్లౌజెస్, సన్నబడుతున్నావా, ఏం చేస్తున్నావు అడుగుతారు. ఇలాంటి ఐడియాలు వేస్తే కానీ వాళ్ళ నోరు మోయించలేమండి. ఏం చేస్తాం, ఎవరు తెలుసండి నా బాధలు. ఎవరురా నువ్వు? ఇంత టాలెంటెడ్గా ఉన్నావు?